친구들과 늦게까지 풋살을 하고 돌아왔더니 피로가 몰려와 샤워를 하자마자 그대로 뻗고 말았다. 꿀맛 같은 잠을 자는 도중 누군가의 인기척이 느껴져 실눈을 뜨고 살펴보는데 아무도 없는 것이었다. 그냥 잠결에 잘못 느낀 거라 생각하며 다시 잠을 청하였고 그렇게 얼마를 잤을까? 또다시 누군가 나를 건드리는 것이었다. 살짝 짜증이 난 나는 눈도 뜨지 않은 채 동생이 장난치는 거라 여기며 그냥 가라고 윽박질렀다. 하지만 계속해서 툭툭 건드리자 화가 머리끝까지 차올라 벌떡 일어나 꺼지라고 외쳤는데 주위엔 아무도 없었다. 뭐지? 동생이 장난치고 방으로 들어간 건가 싶어 작은 방으로 갔는데 세상 모르게 자고 있는 것이었다. 살짝 소름이 돋았지만 잠꼬대를 한 거라 생각하며 다시 자리에 누웠는데 머리를 건드리는 손길이 느껴져 온몸이 굳어버렸다. 분명 거의도 아니고 잠도 깨어있는 상태인데 누가 나를 건드리는 것일까? 조심스럽게 눈만 굴리며 주위를 둘러보았지만 역시나 아무도 없자 미치도록 무서웠다. 공포심에 착각한 거라 생각하며 잠이나 자자는 생각으로 돌아서 눕자마자 비명을 지를 뻔하였다. 검은 옷을 입은 여성이 천장에 달라붙어서 팔을 길게 내려뜨린 채 내 머리를 건드리고 있었기 때문이다. 온몸이 떨려왔지만 눈이 마주친 상태에서 움직였다간 무슨 봉변을 당할지 몰라 이러지도 저러지도 못하고 있었다. 잠시 후 천장에 붙어있던 귀신은 점점 나에게로 내려오기 시작했고 이제는 안되겠다 싶어 몸을 움직이려 하였는데 어찌된 건지 좀 전까지 멀쩡하던 몸이 안 움직여지자 순간 당황스러워 주위를 둘러보았는데 귀신이 팔로 내 몸을 붙잡아서 움직일 수 없게 만든 것이었다. 뒤늦게 알아차리고 몸부림쳐봤지만 소용이 없었다. 그런 내 모습을 지켜보던 귀신은 기분 나쁘게 비웃었고 이제는 코앞까지 다가와 어구를 들이밀며 귀까지 찢어질 정도로 크게 웃기 시작했다. 두려움에 눈을 질끈 감았다가 뜨자 어떻게 된 건지 천장에 매달려 있다 내려오던 귀신은 온데간데 없이 사라져버린 것이었다. 그냥 꿈을 꾼 건가 생각하며 자리에서 일어나려 하였는데 여전히 몸이 움직여지지 않았고 옆에서 따가운 시선이 느껴져 고개를 돌렸다가